তালিবে এলম অল, মা বইন অল, رحمني ورحمكم الله تعالى في الدارين. السلام عليكم ورحمة الله وبركاته. আঁরা দেইখতে লাইগ্গুন স্টেজত, স্টেজ ভরপুর ওলামায়ে কেরাম, তরুণ বক্তা, যেন আঁর মাওলানা মামুন সাব আছন, এভাবে হযরত ওলামায়ে কেরাম অল বেগ্গুন। আঁই বেগ্গুনর নামে নামে খেতাব গইল্লে সময় লাইবো এবং নামর মইধ্যে গলত অই যাইত ফারে। এই হিসাবে বুজুর্গ ওলামায়ে কেরাম অল স্টেজ ভরপুর, সামনেও শ্রদ্ধেয় মুরব্বি অল আছন। এদ্দুগুন আলেম ওলামার ভিতরে এই ওয়াজ তকরির গরিবার মতো এলম কালাম আঁর কাছে নাই এবং এডিল্লা হনো যোগ্যতাও নাই। তারপরেও ওয়াজর মাঠত 42 বছর আছি, এই হিসাবে ফুরানা ওয়াইজ এহন নাই, ধইত্তো গেলে আঁরাই ফুরান অই গেই। ফুরানা ওয়াইজিন অল এহন নাই, বেগ্গুন দুনিয়াত্তুন গেইয়ে গই। তে এই হিসাবে বেগ্গুনে আঁরে মহব্বত গরে হিসাবে আঁই বসছি। আঁই দুই চাইর কথাবার্তা হইয়ুম, তারপর ইনশাআল্লাহ সংক্ষেপ সংক্ষেপ অইবো বেগ্গিন, গভীর রাইত অইতো ন, অইন্য অইন্য সময়র মতো গভীর রাইত অইতো ন। إن أولياءه إلا المتقون. হদ্দে আল্লাহর অলি কারে হয় জানন নি? যারা মুত্তাকি, যারা পরহেজগার। মুত্তাকি হয় যে ওই ব্যক্তিরে যিবার কলবর ভিতরে আল্লাহ এবং আল্লাহর ডর আছে, আল্লাহর ভয় আছে, ইবারে হয় দে আল্লাহর অলি। বড় গরি হও সুবহানাল্লাহ। তইলে আল্লাহরে ভয় গরে দে, এর মইধ্যে আবার অইন্য কোরআন শরীফর আয়াতত কয় দে, إنما يخشى الله من عباده العلماء. আলেম অল অইয়ে দে আল্লাহরে বেশি ভয় গরে। যে কিল্লে, এই যে মনে গরন, এই ফরিয়ার হক সম্পর্কে উগ্গা আলেমে চিন্তা গরিবো, আরেকজনে ইয়ান চিন্তা গইত্তো ন। বাড়াই বাড়াই লই যাইবো গই। জানি আর কিছুদিন আগে দোয়ান ফাট, আট বাজার যা ফাইজ্যে লুট গরি ন ফেলাই না? এডে কি আলেম তোয়াই ফাইবে না? লুট গইজ্যে দে এর ভিতরে আলেম তোয়াই ফাইবে না? ইতে ন। কিল্লে ইতারাত্তু আল্লাহর ডর আছে। ইতারাত্তু আল্লাহর ডর আছে। যে মনে গরন এশার অক্ত, উগ্গা বাঙাল মানুষ অইলে ইতে নোয়াজ ফরি ঘুম যাইবো গই। কিন্তু আলেম ওলামা হইবো দে, হবু, এশারর নমাজ ন ফরি আঁই কেনগরি ঘুম যাইয়ুম? তাড়াতাড়ি উডি উজু কালাম বানাইয়েরে নমাজ ফরি ফেলিবো। কিল্লে আল্লাহর ডর আছে দে, আল্লাহর ডর আছে দে। তে এ আল্লাহর ডর আছে দে, আলেম ওলামা অলে আজিয়ে পরকালরে বেশি ভালোবাইস্যে দে, পরকালরে বেশি মহব্বত গইজ্যে দে, আল্লাহর ডর আছে দে, রসুলর প্রেম আছে দে। হযরত মফজল আহমদ নঈমীর মতো একজন আলেম, এইতে সময় মইধ্যে সুবিধাও আছিল। আজিয়া দমকা দম জাগা মাদ্রাসার লাই লই লইয়ে, এই মাদ্রাসাত আজিয়া ফাজিল পর্যন্ত বিভিন্ন রকমর লেখাপড়া চলের, উয়ারে উয়ারে হেফজখানার ফন্নাও চলের। ইত এক্কান ইসলামর বাগান, কি সুন্দর গরি ও সাজাইয়ে। ওত্তু যে মেধা, যে বুদ্ধি আছিল, ও যদি জাগা জমিন জোড়াইতো, ফোঁরার মইধ্যে কেন এই দমকা দনি কেউ যাইবে জোড়াই ফেলাইতো। ইবে এই ন জোড়াই, ইবে বরঞ্চ বাফর দিনে বেশি আইস্যে। এডে কুম দিবাল্লাই বাফর দিনে বেশি আইস্যে। ইয়ান কি মিথ্যা কথা না? সত্য কথা। ইবে আজি কি সুন্দর বাগান গরি দিয়ে। তে ইতারারে অলি ন হয়, হারারে অলি হয় দে? কিতাবত আছে দে, আহলে সুন্নত ওয়াল জামাতর আকিদা সম্পন্ন শরীয়তর আলেম বেগ্গুন আল্লাহর অলি, বড় গরি হও সুবহানাল্লাহ। যে সমস্ত আলেম অলর ভিতরে আহলে সুন্নত ওয়াল জামাতর আকিদা আছে, সুন্নি আকিদা আছে, ফরিয়ার হকত্তুন বাঁচি চইল্যি, সদর বদর ন গরে, বা সুন্নি আকিদাওয়ালা যেদ্দুগুন আলেম বেগ্গুন আল্লাহর অলি। হতা অইলে কিয়ার কেরামত জাহের অইয়ে, কিয়ার কেরামত জাহের ন অয়। কিন্তু দুনিয়ার মইধ্যে ফানির উদ্দি আঁডন, আকাশদ্দি উড়ন, ইয়াত্তুন বড় কেরামত অইয়ে দে ডজনে ডজনে আলেম বাইর গরন, বড় গরি হও সুবহানাল্লাহ। ডজনে ডজনে আলেম বার গর। ফানির উদ্দে আঁড়ে, আঁড়িত ফারন ইয়ান এত বড় ডঁর কেরামত ন। আকাশর উদ্দে উড়িত ফারন ইয়ান বড় ডঁর কেরামত ন। না বলে কিয়া? আকাশর উদ্দে উড়িত ফারে, এরইল্যা উগ্গোরে যদি শুক্রবার দিন ইমাম ন বানাই দে অয়, জুমা ফরাইত ফারিবো না, কিন্তু উড়িত ফারিবো। আকাশর উদ্দে কি শুক্রবার দিন জুমা ফরাইত ফারিবো না? ফানির উদ্দে আঁড়িত ফারে দে এরইল্যা উগ্গো। চাই আজিয়া মুলই ন অইয়ে আকদর অনুষ্ঠানত, আকদ ফরাইত ফারিবো না, কিন্তু ফানির উদ্দে আঁড়িত ফারিবো। মসলা খেয়াল করছি? এতাল্লাই শরীয়তর আলেম অল, যারার কাছে এলম আছে, ইতারা কুল্লি হাইসিয়তে আল্লাহর অলি। কুল্লি হাইসিয়তে। আর দুইয়ান এক্কান কেরামত থাকন, ইয়ান অইলদে জুজি হাইসিয়ত। সুতরাং মন্তেকর কিতাবর মধ্যে আছে দে, আল জুজিয়্যু লা ইয়াতাকাদ্দামু আলাল কুল্লি। জুজিয়ত ইয়ান কুল্লিয়তর উদ্দে কি ন হয়, মুকদ্দম ন। এনা মাদ্রাসার ফোয়ালরে হইতে। কুল্লি হাইসিয়তে আলেম অল দুনিয়া বাসা অলি। আলেম অল। কুল্লি হাইসিয়তে ওর কাছে বেগ্গিন আছে। এনে ফানির উদ্দে আঁড়ন, আকাশর উদ্দে উড়ন, দুইয়ান এক্কান কেরামত দেহন ইয়ান জুজি হাইসিয়ত। এই জুজি হাইসিয়ত ইয়ান কুল্লিয়তর উদ্দে প্রাধান্যতা ন ফায়। এতাল্লা শরীয়তর আলেম যারা, বড় আলেম, যারা দ্বীন ধর্মর খেদমত গইজ্জে, ইনত্তুন বড় অলি দুনিয়াত নাই, বড় গরি হও সুবহানাল্লাহ। হতা অইলদে ইতারারে তবকা মাফিবার ক্ষমতা ইয়ান শেরে বাংলা হুজুরত্তু আছিল দে। হুন্ন গউস, হুন্ন কুতুব, হুন্ন আবদাল, হুন্ন কি, ইন লকব দিবার লাই, ইন ম্যাজিস্ট্রেট আছিল দে হযরত ইমাম শেরে বাংলা সাব। তবে আঁরার জানা মতে হুজুর আল্লামা মফজল আহমদ নঈমী সাব কেবলা এত বড় মুজাদ্দেদে তরিকত আছিল, শরীয়তর ভেজাল বেগ্গিন লইয়েরে যুদ্ধ গইজ্জে দে ইমাম শেরে বাংলা সাব। তরিকতর ভেজাল উজো যাইবার টাইম ন ফাই, দুইয়ান এক্কানরে ধইজ্জিল, যেন উগ্গোরে ধরি ফেলাইয়্যিল। হযরত মাওলানা আব্দুল মাবুদ সাব হুজুর কেবলা, শেরে বাংলা হুজুরর বড় খলিফা। তে ইবে বড় মুয়াদ্দব মানুষ, ছোট ছোট হতা হইতো। তে হদে বাজান, আঁই এক্কান হতা হইয়্যুম না? হদে কি বা? হদে অনে দেওয়ানে আজিজির ভিতরে বউত অলি আল্লাহ অলর নাম আইন্যুন চট্টগ্রামত। আঁর মতে কে বাদ ন ফরে। তবে উগ্গো কেন বাদ ফইজ্জে ফান লার। হদে বা ইবে হুন্ন? হদে বাজান ইবে ও খালকুলুর ইবে, খালকুলুর ইবে। তে শেরে বাংলা হুজুর আর লাম্বা চওড়া কিছু ন হইল, জুবানে কিছু জোয়াব ন দিল, ধইজ্জে কলম, দেওয়ানে আজিজত। নাম দিদে দর বয়ানে মুর্শেদ, দর বয়ানে মুর্শেদ। তে কি হর? এলমে জাহের লাজেমি দা, আজ বারায়ে মুর্শেদা, হাফেজে কুরআন ফকত, মুর্শেদ নবাশদ বেগুমা। হদে বা, তুঁই যিবারে ফীর হর, ইবে তো ফীর অইত ফাইত্তো, ইবে তো হাফেজ সাব। হাফেজ সাব শুধু হাফেজ অইলে, ইবে যদি মুলই ন অয়, তইলে ইবে ফীর অইত ন ফারে। কিল্লাই? হাফেজ মানি ইবে আঁধা, আঁধারে আঁধায় টানি ন ফারে ওয়া। হাফেজ সাব ইবারে যদি আয়াত ফইত্তো হয় ফরিত ফারিবো। আঁই যদি হই আলহামদুর তারিফ গরো, ইবে শুরু দিয়ে ফাইত্তো ন। ফারিবো না? তে হাফেজ মানি আঁধা। তে আঁধারে আঁধায় টানিত ফারে না? হতা কেন গরি খেয়াল গইজ্জো? হ্যাঁ, হাফেজ অনর ফরে, ইবে যদি শরীয়তর আলেম অয়, তইলে নূরুন আলা নূর। ও হতা খেয়াল গইজ্জো? নূরুন আলা নূর। হাফেজ অইয়েরে যদি মুলই অয়, নূরুন আলা নূর। আর উদা হাফেজ সাব মানি, ইবে উগ্গো তোতা মনা। যেন উগ্গো গাঁডার আগাত মাইজ্জে তোতা উগ্গো অনে বাঁধি আইজ্জুম। তই এই তোতারে তোরা তোরা হতা শিখাইয়্যো। আর তোতা, গর্বা আইলে ফিরে দিতে হইস। তে কেঁকো কেঁকো গরে, গর্বা আইস্যে ফিরি দিও। এদ্দুর যেদ্দুর শিখাইয়্যে এদ্দুর। ইয়ার ফরে ভাত দিও, ফানি দিও, বিছান দিও, আর হইত ন ফারে কিল্লাই। এই যে যেদ্দুর শিখাইয়্যে, এদ্দুর জানে। তা হাফেজ মানি তোতা মনা। হাফেজর ফিছদি মুলই তো নমাজ ফরন তো মকরু। তারাবি ছাড়া আর ফরিতে ফাইত্তো ন। শরীয়তর মসলা। তো হাফেজ মুলই অইলে নূরুন আলা নূর। বড় গরি হও সুবহানাল্লাহ। তই ইমাম শেরে বাংলা সাব ইন্দি কিনি গরি ধইজ্জিল, ধরিয়েরে একবারে সৈয়দ আহমদ বেরলভী, ইসমাইল দেহলভীর গাট্টি গুট্টি ভাঙি দিল। যহন দুনিয়ার মাঝে বেজাইল্যা ফীরর বাজার বাড়ি যার গই, বেজাইল্যা ফীরর বাজার যেত্তে বাড়ি যার গই, উম্মি মানুষত্তু ফির হইলে ফঅল অই যাগই, কেরামত বেচিলে ফঅল অই যাগই। ওবা, কি চাইলে আইয়ো রে, আইয়ো। আঁর ফিরর হাছে আঁধাইয়া আইলে চোখ ফায়, বাজাইয়া আইলে ফুত ফায়। বাজাইয়া আইলে ফুত ফায়, আঁধাইয়া আইলে। তো অ্যাডভার্টাইজ গরি না যে, তো বাড়ি যে মাইনষে যায় যে, এরে ধরি ফেলায়। ফির ধরি ফেলে দে। কিন্তু ফির হুন্নু ধরিলি তোর ভবিষ্যৎ সুন্দর অইবো, ইয়ান বুঝাই দিয়ে দিবে আল্লামা মুফাজ্জল হক নঈমী সাব কেবলা। ফির এবার ভিতরে বেজাল, এবার ভিতরে বেজাল, এবার ভিতরে বেজাল। শুদ্ধ ফির এইবে, শুদ্ধ ফির এইবে, শুদ্ধ ফির এইবে। এবে বেজাইল্যা ফির, যে ফিরর তরিকতর মধ্যে, সাজারার মধ্যে সৈয়দ আহমদ বেরলভী, ইসমাইল থানভী আছে। এডে আজি উগ্গা দেওয়ানি আজিল এহন উচিত আছিল, ফুয়াইনে ন রাখে কা? আর নঈমুল মুস্তফা হডে? এডে উগ্গা দেওয়ানি আজিল রাখন উচিত ন আছিল? আনো। হ্যাঁ। দেওয়ানে আজিল ই উগ্গা শেরে বাংলা হুজুরে লেইক্কে দে। যে তরিকতর মধ্যে সৈয়দ আহমদ বেরলভী, ইসমাইল দেহলভী, এই দুইজন আছে, শেখ, কদেরি শেখ, যেন আঁরার সাজারা শরীফ মাঝে শেখ কই দি, অনর ফির হন, এবার ফির হন, এবার ফির হন, এবার ফির হন, যাতে যাতে গৌসু পাক পর্যন্ত ন গেইয়ে না, যাতে যাতে হযরত সিদ্দিক আকবর পর্যন্ত ন গেইয়ে না, যেন নকশবন্দিয়া তরিকার এবার সিদ্দিক আকবর উন্দি গোড়া। কেন না নয়? কাদেরিয়া তরিকার গোড়া গৌসু পাকর ইন্দি। হ্যাঁ না? মুজাদ্দিদিয়া তরিকার গোড়া মুজাদ্দিদ আলফে সানির ইন্দি। এডিল্যা তরিকা আছে। তবে যে তরিকার সাজারার ভিতরে আইয়েরে এই দুইজন ঢুক্কি, এই দুইজন, উগ্গা সৈয়দ আহমদ বেরলভী, উগ্গা ইসমাইল দেহলভী। হদে তরিকা ইবা, উঅর মিক্কা শুদ্ধ তাইলেও নিচর মিক্কা অশুদ্ধ অই গিয়ে। কিল্লাই? অনরে বুঝাই। এক্কান লোয়ার সিউল, ইয়ত্তুন হযরত বাসাবাজির মাজারর গেইট ফইয্যন্ত টান্নি, লোয়ার সিউল। এডে দি কারেন্ট লাগাই দিলে, ওডে কারেন্ট যাইবো না ন যাইবো? আচ্ছা, মাঝে দি দুয়া প্লাস্টিকর কড়া গলাই দিলে, কারেন্ট সাপ্লাই অইবো না? এই ওয়াবি মানি প্লাস্টিকর কড়া। সৈয়দ আহমদ বেরলভী, ইসমাইল দেহলভী, দোনোজন অইলদে প্লাস্টিকর কড়া। হ্যাঁ, ইতারা যিত্তুন গলাইয়ে, ইত্তুন তরিকা লেজ কাডা, এডে আর নুরানি ফয়েজ তোঁয়ার কলবর মধ্যে আইস্তো না। এই ন বুঝি, আজি এ বেজাইল্যা ফির অলরে ফির ধরদ্দে বউত জনে। আঁরা ধরি ধরি নাম হইলে হবি দিবে গাইল দে। নাম হইলে হই দিবে গাইল দে, নামও হই ন ফারি। ও, ইশারা দি বুঝাই দিদ্দে, তোঁয়ার ফিরর সাজারা ফরিচয় আগে। যে সমস্ত ফির অলর সাজারাত গলত নাই, ইতারার সাজারা ইন একবারে গাউসিয়া খতমত, 11বি শরীফত, 12বি শরীফত, তেলাওয়াত গরি গরি উনাই, চ্যালেঞ্জ দিয়েরে উনাই। এই চা, আঁরার তরিকার শেখ অলর ভিতরে হনো ওয়াবি নাই, আঁরা ফরিদ্দু নাই। তে এডিল্যা জমানার গাউস শেখ অলর নামে যদি কেউ তারিফ গরে, জিকরুস সালিহিনা কাফফারা, গুনাহ মাফ অইবো দে। গাউসিয়া খতমত বইলে, 11বি শরীফত বইলে, 12বি শরীফত বইলে, সাজারা শরীফ ফত্তা আমিন আমিন কইলে গুনাহ মাফ অইবো দে। সাবান দি গোসল গইল্লে শরীরত্তুন কাচারা যেডিল্যা ঝরি যায়, আমিন আমিন কইলে গুনাহ এডিল্যা ঝরি যায়। কিয়া? জিকরুস সালিহিনা কাফফারা। অলি আল্লাহ জিকির গইল্লে গুনাহ মাফ অয়। ওয়া জিকরুল আম্বিয়া ইবাদা। নবী অলর জিকির গইল্লে এবাদত অয়। নবী অলর জিকির গইল্লে কি অয়? এবাদত অয়। এই, তে তাল্লাই ইন হনো আঁই হইদ্দে ন, এই চঅ, ইমাম শেরে বাংলা হুজুরে, ইমাম শেরে বাংলা হুজুরে লিখি দে চঅ, এলমে জাহের লাজেমি দা আজ বারায়ে মুর্শিদা, হাফেজে কুরআন ফকত মুর্শিদ না বাশদ বেগুমা। উদা হাফেজ সাব অইলে বে ফিরিত তিতুন। ইন শেরে বাংলা হুজুরে হইয়ে। এই বেগ্গিনরে রিসার্চ গরিয়েরে আল্লামা মুফাজ্জল আহমদ নঈমী সাব হুজুরে এই আজিয়া ধরি দিয়ে দে, লেখনির মাধ্যমে, লেখনির মাধ্যমে ধরি দিয়ে দে। বউত ভন্ড ফির অলত্তে রাগ গুস্সা রাই ন ফারি হুজুররে দৈহিকভাবে অনর নির্যাতন গইজ্জে। হুজুর ইয়ান কিয়ামতর মাঠত হালিয়া শাহাদতর দরজা ফাইবো, বড় গরি হঅ সুবহানাল্লাহ। মারামারি গরে দে হনে? গুন্ডা অলে। হনে মারামারি গরে দে হনে? হ্যাঁ, আর এলমদারে এলম দি মোকাবেলা গরে দে। এলমদারে কি দি মোকাবেলা গরে দে? এলম দি মোকাবেলা। হই মুফাজ্জল আহমদ নঈমী সাব হুজুরর লেখনির খণ্ডন গরিবার এডিল্যা এডা মফোয়া, এডিল্যা মাইফোয়া তার উগ্গা ন অয়। দারগই গরিত ফারিবা দে। بیت علما بدست نیست جایز بی‌گمان، اندر آن قول جمیل است آن سنن مرقوم دا۔ হদ্দে চঅ, এই আলেম অল হাফেজর আতত বাইত অননান জায়েজ নাই। শেরে বাংলা হুজুর হদ্দে। হনো হাফেজর আতত আলেম অল বাইত অননান কি নাই? জায়েজ নাই। ইন হতা খেয়াল গইজ্জো। آن که خود گمره سوقی نه رهبر دیگر شد، این سخن باور کند آن کس که او را عاقل بود۔ হদ্দে ওয়া, এই যে آن که خود گمره سوقی نه رهبر دیگر شد। নিজে নিজে আন্ধা অইলে আর জনরে টানিত ফারিবো না? দুনোজন গাড়ার ভুতর ন ফরিবো? আন্ধা আন্ধা টানিত ফারিবো? আচ্ছা, শেরে বাংলা হুজুরে ফার্সি ভাষার মধ্যে লিখি দিয়্যে। আন্ধায় আন্ধা টানি ন ফারে, আন্ধারে টানিবাল্লাই চোখওয়ালা লাগে। তাই না? তাই এই ইন ধরি দিয়্যে দে, ইমাম শেরে বাংলা হুজুরর এই নায়েবে শেরে বাংলা হযরত মফজল আহমদ নঈমী সাবরে, তোরা ঘরর দুয়ারত গিয়ে যে ফতাকাটা ধরিয়েরে তোরা হামলা গইজ্জস। চাই আঁরার আঙ্গুলিয়ে তাইরে গোল দেখা তো, গোল বেয়াগ্গুন হাডি লই ফেলি ইমোটো। তোরা ঘরর দুয়ারত গিয়ে দিয়ে ফাইজ্জস দি। যাক, আল্লাহ হুজুররে ইয়ান শাহাদতর মর্যাদা দান গরিবো, সুবহানাল্লাহ। شاه ولی الله محدث دهلوی گفته سنن، تربتش را باغ جنت سزایی ای رب جهان۔ ইন্দে শাহ ওলি আল্লাহ মুহাদ্দিস দেহলভীর তারিফ গরেদ্দে কিল্লাই? আরেগ্গুয়া, এই মধ্যে সৈয়দ আহমদ বেরলভী আইবো দে, ইবা এর এবার ভিতরে পার্থক্য গরি দিল দে, শেরে বাংলা হুজুরর আকল হত শার্প, ঠিক গরি? মাইনষে বড় গরিয়েরে নিসবত্তান শাহ ওলিউল্লাহর হুজুরে যাইবো গই দে, ইবারে আগদি জন্নত দি ফেলার হুজুরে, হুজুর দোয়া গরেদ্দে, شاه ولی الله محدث دهلوی گفته سنن، تربتش را باغ جنت سزایی ای رب جهان۔ আল্লাহ, শাহ ওলি আল্লাহ মুহাদ্দিস দেহলভীরে তুঁই জন্নতর আলা মাকাম নসিব গরি দঅ। শাহ ওলি আল্লাহ মুহাদ্দিস দেহলভী। তারপরে سید احمد بریلوی را کن و بشنو بیان، کرده گستاخی به شأن سرور پیغمبران۔ হদ্দে সৈয়দ আহমদ বেরলভী ইবা হন হইতে ন, যিবা ব্রিটিশর দালাল আছিল, ব্রিটিশর। শিখা অলর বিরুদ্ধে হইতো, ব্রিটিশর বিরুদ্ধে ন হইতো। তই সৈয়দ আহমদ বেরলভী উগ্গুয়া ফণ্ডিত মানুষ আছিল, তার তো হনো এলম কালাম ন আছিল। তে আছিল দে গালবাজ উগ্গুয়া ফণ্ডিত। তই তে হইতো দে, ইয়েনরে মাডর মধ্যে লিখনির মাধ্যমে বাস্তব গরিবাল্লাই সম্ভ্রান্ত পরিবারর ফোয়া আব্দুল হক মুহাদ্দিস দেহলভী। ইবা আব্দুল গনির বেটা। তারা চাইর ভাই, বেগ্গুন বড় বড় মুহাদ্দিস। যেন আঁরার মেশকাতর মুসান্নিফর নাম কি হঅ চাই? হ্যাঁ? শাহ ওলি আল্লাহ নয় বে? হ্যাঁ, শেখ অলিউদ্দিন মুহাদ্দিস দেহলভী। এই তারা চাইর ভাই, তারার বাবার নাম আছিল আব্দুল গনি। তে তারা সম্ভ্রান্ত পরিবারর ফোয়া। আঁই আঁরার মেশকাতর মুসান্নিফর মাজার জিয়ারত গইজ্জি তো, ভারতর মধ্যে। আঁই গেই। হ্যাঁ? যাইবাল্লাই জাগাও ন রাখে। হিন্দু বলে নাড়ি ফেলি। তে ইবা ডঁর মাইনষর ফোয়া দে ন, সম্ভ্রান্ত পরিবারর ফোয়া দে, ইবার হতার সমাজর মধ্যে মূল্যায়ন অইবাল্লাই ইবারে বেশি গরি টিঁয়া দি ভাড়া গরি, ব্রিটিশরত্তুন টিঁয়া খাইতো, ব্রিটিশর পক্ষে কথাবার্তা কইতো, শিখা অলর বিরোধিতা গইত্তো। তে তারা দুনোজনত্তে একবার ভারতর মধ্যে ফুছর লইল দে, আহলে সুন্নত ওয়াল জামাতর আলেম অলে, অনরা ব্রিটিশর পক্ষে 24 ঘন্টা কথাবার্তা কঅ, শিখা অলর বিরোধিতা গরো, ঘটনা কি? হদ্দে না, এই সময় মধ্যে ব্রিটিশ সরকারর মতো সরকারর প্রয়োজন আছে। দেখো না, ওয়াবি অল বারাইট্টা দিয়ে না দলিল। ওয়াবি অল 4 আনা দিলে আড়ি দে, 12 আনা দিলে গাড়ি দে। যেন সব তারা আড়ি দিয়ে, গাড়ি দিয়ে, কেন না ন? এই এড়ি দে। এই ওয়াবি অল 4 আনা দিলে আড়ি দে, 12 আনা দিলে, এই তারা দালাল। ওয়াবি অল দালাল। হ্যাঁ। ইন গম গরি খেয়াল গইজ্জো। তে শেষ পর্যন্ত এই সৈয়দ আহমদ বেরলভী, ইসমাইল দেহলভী, দুনোজন আছিল ব্রিটিশর দালাল, তারার লেখনি কিতাবর মধ্যে নবীর শানত বেশি বেয়াদবি গইজ্জে। ইতারার লেখনি কিতাব ইন এডে আছে, আঁর সভাপতি সাবর কাছে আছে, ইসমাইল দেহলভীর লেখনি কিতাব, কি কি বেয়াদবি গইজ্জে আঁর নবীর শানত। সৈয়দ আহমদ বেরলভী তো লেখি ন জানে, ইসমাইল দেহলভী লেইক্কে দে। তই তাহলে ইমাম শেরে বাংলা হদ্দে, سید احمد بریلوی را کن و بشنو بیان، کرده گستاخی به شأن سرور پیغمبران۔ সরওয়ারে পয়গম্বর। রসুলে পাক শুধু আঁর নবী ন, আদম আলাইহিস সালাম অইতে সমস্ত নবী অলর শানত বেয়াদবি গইজ্জে তারা। ও, আইয়ো। در صراط المستقیم এক নজর কুন আই জওয়াঁ, در بیان صرف همت سوی شیخ ای نوجوان। হয়তো সিরাতুল মুস্তাকিম যিবে, ইবে সৈয়দ আহমদ বরেলভী লিখতে, ইসমাইল আলী লিখতে, সিরাতুল মুস্তাকিম। হয়তো ইবার মধ্যে যে হতদিন নবীর শানত বেয়াদবি গইজ্জে, জোয়ান অল, তোঁয়ারা এক্কানা ফরিয়েরে সঅগই। হুজুর ইশারা দিয়ে দে, ইমাম শেরে বাংলা কেবলা কাবা ইশারা দিয়ে দে, তোঁয়ারা বে ফরিয়েরে সঅগই। পীর মুর্শিদ এই পীর সাব হুজুর এই আমির ভান্ডার তো। এনে ফলে মিছিল আনতে, আচ্ছা, আনক না। আজি আরে বেগুন আলেম অল বেগুন বসি। জিয়ারত গইত্তো আইয়্যে দে। ওবা হতা ন। আজি আরে বেশিরভাগ আলেম এবং ছাত্র বেক্কুন। এতাল্লাই হতা ইন হইদ্দি। আর নইলে ফইদ্দে ফইদ্দে কিচ্ছা হইতে ইতাম আই। এক্কা দুরূদ শরীফ পড়ো, সালাতুন ইয়া। হ্যাঁ। হুজুর, ইমাম শেরে বাংলা হুজুরে ইতারার নাম ধরি হইয়্যে। নিসবতে সোয়ে, ইতারারে সোয়ে শেখ হইয়্যে, শেখ। মানে খারাপ পীর ইতারা, খারাপ পীর। বদ শেখ ইতারা। ইন পীর ন। মানে আরে বব পীর। ইনরে পীর ন হয় শেরে বাংলা হুজুরে। নিসবতে সোয়ে ইসমাইল বওজে কাতেব আস্ত, লেকেন মলফুজাতে জুমলা আজ সৈয়দ আহমদ আস্ত। হয় দে, নিসবত সোয়ে ইসমাইল বওজে কাতেব আস্ত। ইসমাইল দেহলভীত্তে এলম আছিল তো, তো ইবে কাতেব আছিল। ও, লিখক, কাতেব আছিল। কিন্তু মলফুজাত মানে জবান অইয়্যে দে সৈয়দ আহমদ বেরলভীর। জবান কার? সৈয়দ আহমদ বেরলভী যিন হইতো ব্রিটিশর পক্ষে, ইন ইবে লিখতো। ইবেত্তে এলম আছিল, লেখনর মাদ্দা আছিল। উইতে পণ্ডিত গালবাজ। সৈয়দ আহমদ বেরলভী তাতে কিচ্ছু ন আছিল। আজিয়া এই তরিকতর শেখ অনর ফরে এই ভণ্ড মুরিদ অলে আজি দুনিয়ার মধ্যে কেঁচা কেঁচা, কেঁচা কেঁচা কেরামত বেচে, কেঁচা কেঁচা কেরামত বেচে। লাইয়ে লাইয়ে কেরামত বেচে। আঁই ফইরাডত গেলাম একবার, ফইরাডত। নঈমী সাব হুজুর আইস্যে রোজার মধ্যে, রমজানত। এডে আনোয়ার পেশকার তারা বেগুন আছিল, বউত বড় বড় মানুষ রোজনর আছিল। তার নঈমী সাব হুজুরে হয় দে, বা মহসেন সাবরে লইয়েরে এক্কা দক্ষিণ জেলা অভিষেক অনুষ্ঠানত যাইয়ুম। বাজি আঁই দুই চাইরর হইয়েরে যাইগি, আর কিন্তু হই আঁই দোয়া গরি। আঁই দে বাজি আঁত্তে লাদ্দে দোয়া ইয়েন। এই তুই মগরিবর আজান দন ফুজিন গইল্লে বল ফিত্তু না তে। হয় দে যা বেডা, দোয়া গরি দে এক্কা তোরে হইছে। আঁই যেত্তে উঠি, এই পাবলিক হলর মাঝে মানুষ গলত দে, এনে এরে, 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 চাইরোদি গলত দে, এডে নাড়ি গিয়ে গই। তা হয় দে, অনরা এনগরি উরুত গরি গলত দে কিল্লাই? হয় দে হুজুর, অনর ওয়াইজ হুনিবেল্লাই। আঁই দে যেডে লাইয়ে লাইয়ে কেরামত বেচে, খাঁচায় খাঁচায় কেরামত বেচে, তে তুন তোরা কিনিয়েরে লই যাগই নইবো বাজারত্তুন, এডে ওয়াইজ কিল্লাই দে? হয় দে হুজুর, কেরামত ইন হডিল্লে? আঁই দে কেরামত ইন অইয়্যে দে, এক্কান হইয়ুম না, হয় দে হ। আঁই দে এই চঅ, আঁই মোছা চাই ফেলাই দি দেইক্কো না, হয় দে। কিন্তু গোরা আইয়ের আত বল অইছে, অতা আছে না নাই? হয় দে আছে হুজুর। আছাই ফেলাইয়ুম দে। আঁই দে এই হয় দে হলকুশ শারিব। আর এক্কান দে কসসুশ শারিব। কসসুশ শারিব দে হলকুশ শারিব লইয়েরে বড় বড় মুহাদ্দিস অল জামিয়ার মধ্যে এই এখতলাফ গইজ্জে দিন আঁই উন্নি। এর মধ্যে হলকুশ শারিবরে উত্তম হইয়্যে। অর্থাৎ মরদ ফোয়ায় মোছ আছাই ফেলন উত্তম। কিল্লাই? ফানি খাতে ফানি বাঁচে। মিলিটারি অরত্তে মোছ রাখন উত্তম। কিল্লাই? ইতারারে দেইলে মাইনষে ভয় ফাইবার লাই। হলকুশ শারিব হয় দে আছাই ফেলন মোছ। তা হয় দে আঁই মোছ আছাই। দেইক্কো না হয় দে। আঁই হয় দে বউত ফির অলে কেরামত বেচের দে। ইতারার ফিরির বদদোয়া ফরি বলে আঁর মোছ বেগিন ঝরি গিয়ে গই। মাইয়াফোয়া অলরে বুঝার দে এরে, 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 এরে। বারিশা কালে আঁরা ওয়াইজ বন্ধ গরি দিলে আর মসজিদে মসজিদে যাই। মাইয়াফোয়া অলরে হয় দে দেইক্কো, আঁরার হুজুরর বদদোয়া ফইজ্জে দে, বাইরে সাবর মোছ বেগিন ঝরি গিয়ে গই। আঁই হয় দে, ও মোছ গোরা আছে না? হয় দে আছে। তই আঁই হয় দে এক ডোদি ঝরে দে না, আরেক ডোদি ঝরি গেলে গই, তাই ডিউটি গরনত্তুন বাঁইচতাম। ইতারার ফিরি ইনে জারি দিন ন ফারে না, উদ্দুর গিন জারে দে না, নিচর গিন জারি দিলে তাঁই হাম ডিউটিত্তুন বাঁচি দিত। মানুষ গইজ্জের দে বাজি, গইজ্জের দে বাজি, এমন অই গেলে। গইজ্জের দে উদো। হত্তর খান কি জানো না মুলই? ফিরির কেরামত বেচের দে বয়ানি সাবর মোচ ঝরি গিয়ে হুন। মোচ ইন আইজো আছে, ফত্তিন আছে। আচ্ছা। হত্তর মৃত্যু কেলা চিন্তা গরো। তারফরে একবারে আরেক্কান হইলাম দে আরো ধরো চাই। হদে গিয়া বয়ানি সাবত্তে গালদি আর নাকদি রক্ত যাতে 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 সইজ্য গরি ন ফাত্তে মরি যার গরি ফোঁয়াইতে ফোঁয়াইতে আঁরার দরবারত আইস্যে। আঁর বাজির ঠেং চাইবারে ধরি হাঁদের, আঁরে বাঁচা, আঁরে বাঁচাও। হদে বাজি, ফিট বারে তিন্ন সোয়া দি হদে, যা, বাঁচি থাবি, তবে ওয়াইজ গরিত থাইত্তি ন। বাঁচি থাবি, ওয়াইজ গরিত থাইত্তি ন। তো ফিরি বলে হয় দে। তো আঁই হই দে বা, ইয়া ওয়াইজর মাঠত আইস্যি না, হদে আইস্যুম। তো ফিরির কেরামত তো মিছা অই গিয়ে। ফিরে হইয়ে দে বাঁচি থাবি, ওয়াইজ গরিত থাইত্তি ন। তো ইয়া ওয়াইজ গইত্তাম আইস্যি। কেরামত মিছা না হাছা? হদে মিছা। আঁই হই দে গালদি নাকদি হনোদিন রক্ত জীবনত ন যায় আঁত্তে। তো একবার এক্কিনি গরি রক্ত গিয়ে বলে উন্নি, তই নাই ও দেখি আজাইম্মে দেখি দে। রক্ত নাই ও দেই, আজাইম্মে দেখি। ইবে মুখ্য খেলা ভালো। মাহফিলত বইলে আসন ফরে, নইলে আঁরা বেফাইছি মনে গইজ্জু। গালদি নাকদি রক্ত আঁত্তে জীবনত ন যায়। এক্কিনি গরি রক্ত গিয়ে বুলি হদিন আজাইম্মে দেখি দে, আঁই ন দেই। তা আজাইম্মাত্তে ফুছার লইলাম দে রক্ত ইন হডে, হদে সাইল্লা বেড়াই ফেলাই। এত সাই দিয়ে মুসলমানি গরাইতো। তই মাথায়